이걸로 해놨잖아. 거기 가보고 싶어. 짱구. 그치. 아니지. 피니시. 아니지. 이거 딱 3개씩 먹으면 되겠다, 야. 저기 밑으로. 이거는 거의 10년도 더 된 가방이라서 무슨 모델인지 사실 모르겠어. 근데 많이서는 이렇게 가죽해지고 그래서 더 빈티지스러워서 마음에 들어. 당황스럽네. 오랜만에 이렇게 서울대학교 앞을 등산하러만 와봤는데 나 스스로 못 믿어가지고 이겁니다. 와. 이겁니다. 야, 대박. 쟤는 이겁니다. 이모미의 근데 프린템 약간 하나에 얼마라고요, 이모미 씨? 빨리 얘기해. 뭐 어디 채통인 거 산 거야? 살 때 제대로 사는 그냥. 아니 근데 너무 이쁘다 이거. 근데 빛깔이 장난 아니다. 근데 너무 대리석 식탁이 필요합니다. 그래서 트롤이나 이렇게 있습니다. 아니 이모미의 명품 여행. 이렇게 하시면 이렇게 길게 오, 줄도 살 수 있고요. 이렇게 해서 이거를 두 줄로 하면은 이렇게 짧게 하실 수 있습니다. 와. 그래서 이렇게 하시겠다고요? 네. 네. 이모미 샤넬 여행. Make some noise. Make some noise. 뭐요?
어머니. 여긴 매장인가요? 아침에 혼자 나네 지금. 아니, 뭐야, 나 왜 여기다 둔 거야? 샤넬 여행입니다, 여러분. 저희 집에선 없어요. 여행 한번 시작할까요? 시작하실래요? 시작하실래요? 쌍샤넬이다, 쌍샤넬. 쌍카레이어, 쌍샤넬.